สวัสดีครับ พ่อแม่พี่น้องสู่ผู้ทุกคน พ้อกันอีกคือเก่า พ่อใหญ่แดงแม่ใหญ่เขียว นี่ ฮู้จักบ่ครับ ดอกอีหยัง ต้นอีหยัง หลายคนก็คงเคยได้เห็น แล้วก็ผ่านหูผ่านตามาหลาย โดยเฉพาะคนเฒ่าคนแก่นี่ก็สิฮู้แน่อยู่ แต่ว่าเด็กๆ น้อยเกิดมาอยู่รุ่นนี่ยังบ่ฮู้ อันนี้เขาเอิ้นดอกเอื้องนา ดอกอีเอื้อง ดอกอีเอื้อง หรือว่าดอกอีเอื้อง มื้อนี้สิเอามาเฮ็ดกับข้าวให้พ่อแม่พี่น้องได้เบิ่งกัน มาออมใส่ไก่บ้าน มาออมใส่ไก่บ้าน หลังจากหักมาแล้วนี่ ให้ลอกออกจังซี่ครับ ลอกลงมาเลยครับเด้อ นี่ ลอกออกจังซี่ อันนี้ลอกเบิ่ง ให้เบิ่งเป็นตัวอย่าง ลอกไปแล้ว พอแล้วมันสิเป็นคือหน่อไม้ฝรั่ง หลังจากนั้นมันก็หัก หัก เอาตัวอ่อนมัน ตัวแก่บ่เอา นี่ แต่ว่ามื้อนี้สิมาออมให้เบิ่งเนาะ ออมให้เบิ่ง อ้าว เครื่องปรุงก็มี เครื่องปรุง มีหยังแน่ใส่ไปเลย ยายเขียว ให้พี่น้องได้เบิ่ง อ้าว พ่อใหญ่แดงขี้ตั๋วบ่ จักเอาหยังมาเฮ็ดให้เบิ่ง พ่อใหญ่แดงน่ะกินมาแล้ว เฮ็ดมาแล้ว แต่โบราณโบราณไปขุดป่าขุดดง ขุดตอไม้ไงขอน นอกจากกินสุกได้ก็กินสดได้ ใส่ไก่ลงไปเลยจ้ะเด้อ อันนี้ล่ะ เรียบร้อย ใส่ไก่ลง เบิ่งยายเขียวเฮ็ดให้เบิ่งครับ คือหน่อไม้ฝรั่งครับ คือหน่อไม้ฝรั่ง หลังจากเฮ็ดแล้วนี่ นี่นะ หลังจากเอาไก่ไปคั่วจนรู้สึกว่าเปื่อยแล้ว ก็ ใส่ผักลงเนาะ ใส่ผักลงไปครับ นี่นะครับ นางเอกของเฮา ยอดอีเอื้อง ยอดอีเอียง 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 บ้าน บ้านนาเฮาเอิ้นดอกอีเอียง ยอดอีเอียง เดี๋ยวก่อน คนให้ก่อน กินได้เบิด เทิงฮากก็เป็นยา ลำต้นอ่อนๆ ก็เอามาแกง เอามาลวก กินสดก็ได้ ป้องกันโรคภัยไข้เจ็บได้หลายอย่าง ว่าจะเป็นต้านมะเร็ง ธรรมชาติเนาะ รักษาฝีหนอง อู้ หลายอย่างโพด กดเบิ่งเอาเด้อพี่น้องเด้อ เพิ่นสิว่าตั๋วกัน ตอนใส่ใบบักกูดก่อนเด้อ ปรุงเครื่องเนาะบัดนี้เนาะจ้าเนาะ เอา ปลาแดกนี่ผู้มักก็ใส่ ผู้บ่มักก็บ่เป็นหยังนะครับเด้อ อันนี้พ่อใหญ่แดงแม่เขียวมักคักปลาแดกก็เลยใส่ ก็เลยใส่เนาะ เอา ปลาแดกต้มสุกแล้ว บางคนเพิ่นก็บ่ใส่เนาะ ก็บ่เป็นหยัง ก็ใส่อย่างอื่นแทน ใส่เกลือ ใส่หยัง ใส่เกลือ ใส่รสดี เอานี่ ใส่น้ำปลาก็ได้ แล้วแต่ผู้มามัก ผู้มักก็ใส่ ผู้มักก็บ่ใส่ ต่อไปก็แป้งนัว ใส่ไป อะไรมันสิแซ่บนะ แซ่บก็ใส่เนาะ นี่เนาะ เอา คันบ่ใส่ก็ว่า โอ้ย มันสิแซ่บได้จังใด๋ แป้งนัวบ่ใส่ เป็นจังซั่น ใส่เกลือจักหน่อยเนาะ นี่เนาะ อาหารทุกอย่าง อย่าลืมเกลือเนาะ ขาดเกลือบ่ได้ เกลือนี่ จ้ะ ใส่ไปแซ่บเด้อครับเด้อ บ่ต้องใส่ก็ได้ น้ำปลานี่ ใส่เกลือนี่แซ่บกว่าทุกอย่าง นั่นละ หมดยัง รอให้ รอให้เดือด ให้หน่ออีเอื้องเปื่อย หรือว่าดิบบุบๆ นี่ เกลือมันจังแซ่บ มันจังแซ่บ ยำง่าย เว้าง่าย ไอ้เรื่องแซ่บมันแซ่บ คันผู้บ่ฮู้ก็สิว่าหน่อไม้ฝรั่งเนาะ นี่ เป็นจังซี่นะครับเด้อ เบิ่งเอา นี่ ต้มแจ่วกับหน่อ เอ้ย กับปลาทูเค็มเนาะ สมัยโบราณโบราณเฮานี่ เอิ้นเอื้องหมายนา ภาษา สมัยภาษากลางน่ะ ภาษาบ้านเฮาก็อีเอี้ยง ยอดอีเอี้ยง หน่ออีเอี้ยง เนาะ โดยเฉพาะนี่ ดอกมันนี่ กินให้เบิ่งแหน่ พ่อใหญ่แดงคือว่ากินได้ สิกินให้เบิ่ง แกะออกจังซี่นะครับเด้อ นี่มันจะเป็นจังซี่ แกะออกแล้วนี่ กินกับปลาแดกลอง กินได้ เวลากินแซ่บ แซ่บนำ นี่ดอกมันนะครับเด้อ โอ้ย หอม กินกับปลาแดกบองนี่แซ่บบ่ กูบ่เคยกิน ก็ลองๆ เอามากินเนาะ ข้าวฮ้อน ต้มเด้อ ต้มเด้อ กินได้ กินดิบก็กินได้ รักษาโรคพยาธิ ลืมบอก ฆ่าพยาธิก็ดี ขั้นตอนสุดท้ายนะครับเด้อ เอาข้าวคั่วลง ข้าวคั่ว คั่วเอง มันจังหอม จังแซ่บ ใส่กะปิหนึ่งพอแล้วเนาะ เอาละ จ้า มันจังหอม เอาละ ใส่หลายก็ เอาละ ใส่หลาย ไป ลงไปเลยนี่ นี่ก็ใส่ผักอีตู่กับกะเพราด้วยจ้ะเนาะ ใส่ไป ใส่ไป จ้า ใส่ไป ใส่ลง นั่นละ เออ เบิ่งเลยพี่น้องเด้อ อ่อมก็คืออ่อมทุกอย่างนั่นล่ะ คืออ่อมกบ อ่อมเป็ด อ่อมไก่คือกัน เพียงแต่ว่ามื้อนี้เฮาเอานี่มาอ่อมใส่ เป็นผัก ยอดยี่เอียง เออ โอ้ พี่น้องเอ้ย สุดยอดเลย เดี๋ยวกินมื้อเด้อครับเด้อ นี่ล่ะ เป็น บ่มีโรค บ่มีภัย เสร็จแล้ว เอาตักมา เออ หิวแล้ว เนาะ โอ้ย โอ้ย เบิ่งหน้าตาเนาะ เด้อ กินนำกันเด้อ พ่อแม่พี่น้องเด้อ อ่อมเนาะ หน่ออีเอียง อ่อมหน่ออีเอียง หน่ออีเอียง แต่ไก่บ้าน มา มา พ่อใหญ่กอง โอ้ ไก่บ้านตัวใหญ่เนาะครับเนาะ ฮ้อนเด้อ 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 บ่เป่า มากินนำกันเด้อ พ่อแม่พี่น้องเด้อ นะครับเด้อนี่ หน่ออีเอียง อ่อมใส่ไก่บ้าน เอาเลยเด้อ ฮ้อนเด้ อ่ะ นี่ ตัวนี้กินดิบเลยนี่เด้อ เป็นจั่งใดบาดนี้ แซ่บ ตัว นี่ล่ะ เฮ็ดสู่ลูกสู่เมียกินเบิ่ง กำลังได้กินดอก อย่าไปสับถิ่ม อยู่ไฮ่อยู่นาเฮ็ดหลายอยู่ อย่าไป กำลังได้กินดอก นกอีเอียง ดอกอีเอียง แม่นดอกนกอีเอียง โอ้ย แซ่บเนาะ หอม ดอกอีเอียง มากินกับปลาแดกบองเด้อบาดนี้ พ่อแม่พี่น้องเด้ กินให้หมดนั่นล่ะ ทั้งต้นทั้งดอก เหง้าฮากมัน โอ้ มันเป็นสู้เด้อ กินอีหลีเด้อนี่ หิวข้าว อันนั้นก็ผักคือหมดก่อนบัดนี้ ไก่มันได้กินอยู่ ผักนี่มันบ่ได้กิน แต่มันคือผักฝรั่งเนาะ คือหน่อไม้ฝรั่งเนาะ คือหน่อไม้ฝรั่งเนาะ โอ้ หอมเลย หอมเนาะ หอม นี่ล่ะ กินบ่ต้องโอ้ตกใจดอก กินเป็นยา มันก็กิน มันก็ปลอดภัยดี ยังกระแทหน้า บ่ได้คิดหยังแม่นบ่ หลายโพด อย่าไปสับถิ่ม อย่าไป เอาไปเฮ็ดยา เอาไปเฮ็ดกับข้าว แนวอย่างแนวกิน ฝากกดไลค์กดแชร์หน่อยเด้อจ้าเด้อ กดติดตามด้วยครับเด้อ ช่องอีสานบ้านโคกลาว พ่อใหญ่แดงแม่ใหญ่เขียวคือเก่า มื้อนี้ก็ขอจบเท่านี้ละ คลิปหน้าจั่งพ้อกันใหม่เด้อครับเด้อ สวัสดีครับ สวัสดีจ้า ครับ